อย่างตั๋วอย่าง พระพุทธเจ้าเปิ้นประทานโอวาทกับพญาเจ้าเมือง พระเจ้าแผ่นดินแคว้นโกศล จื้อว่าพระเจ้าปเสนทิโกศล เรื่องก็มีอยู่ว่า พระเจ้าปเสนทิโกศลนี่ เปิ้นเสวยกายาหารนัก เมื่อไปเข้าเฝ้าพุทธเจ้า ก็เลยประทับนั่งอึดอัดเนาะ ถ้าเป๋นกำสามัญก็คือกั๊ดต๊องนะ เปิ้นได้เสวยนัก แล้วก็พระวรกายร่างกายก็อ้วนท้วนอุ้ยอ้าย นะ พระพุทธเจ้าพระองค์ก็ประสงค์จะอนุเคราะห์พระเจ้าปเสนทิโกศล พระองค์ก็ทรงแนะนำ ทรงแนะนำโดยพุทธโอวาท มีบทนึ่งตี้เปิ้นแปลเป๋นไทยมาแล้ว ความว่า คนตี้มีสติอยู่ตลอดเวลา จักฮู้จักประมาณในก๋านบริโภค ย่อมมีเวทนาเบาบาง แก่ช้า อายุอยู่ได้นาน นี่ ศรัทธาญาติโยมคนไหนตี้ระบบร่างก๋ายดี นะ เฮามีก๋านประมาณในก๋านกิ๋น ระบบร่างก๋ายดี นะ เวทนามันบ่นัก สังเกตคนไหนตี้ระบบขับถ่าย ระบบย่อยดีๆ นะ บ่ค่อยเฒ่านะ เฮาสังเกตผ่อคนไหนตี้ระบบร่างก๋ายปรวนแปร นะ ขับถ่ายบ่ตรงเวลา เดี๋ยวก็กิ๋นอะหยังนะก็ต๊องอืด โอ้ อันนี้แก่โวย อายุบ่ปอยืน คนไหนตี้รับประทานอาหารกิ๋นประมาณปอดี ต๊องไส้ทำงานปกติ นี่ อันนี้คนนั้นจะสีหนุ่มเนาะ สีหนุ่ม นะ สีหนุ่มแล้วก็แก่จ๊า อายุยืนตวยนะ พระเจ้าปเสนทิโกศล ทรงหันละอ่อนหนุ่มคนนึ่ง นะ แล้วก็บอกหื้อจ๋ำ จ๋ำกำเนี่ย จ๋ำกำตี้พระพุทธเจ้าประทานเนี่ย โอวาทเนี่ย แล้วก็หื้อเตือนบอกเวลาเสวยทุกครั้ง เป๋นเครื่องเตือนสติ หื้อทรงยับยั้ง บ่หื้อได้เสวยเกินประมาณ ต่อมาบ่เมินบ่นานปฏิบัติต๋าม พระเจ้าปเสนทิโกศลปฏิบัติต๋ามตี้พุทธองค์ทรงแนะนำ โอ้ ก็มีร่างก๋ายกระปรี้กระเปร่า แน่ สามารถเสด็จประพาสได้อย่างคล่องแคล่ว เดินเหินบ่อืดอาดบ่อุ้ยอ้าย นี่ เสร็จแล้วพระองค์ก็มีพระดำรัสชื่นชมในพระมหากรุณาขององค์พระสัมมาสัมพุทธเจ้า โดยประโยชน์ตี้ผ่อหัน แล้วก็ประโยชน์ตี้เลยระดับสายต๋าไป พุทธองค์ทรงตรัสพระดำรัสนี้อยู่เสมอ ก็คือกำแนะนำตี้หื้อบริโภคสิ่งต่างๆ ด้วยโยนิโสมนสิการ กำว่าบริโภคโดยโยนิโสมนสิการนี่คือหยัง คือก๋านฮู้จักพิจารณาในก๋านกิ๋นก๋านใจ๊ เนาะ พิจารณาคำนึงเถิงคุณค่า เปื้อจะหื้อปอดี บ่หื้อเกิดโต้ษ หื้อมีประโยชน์กับตั๋ว เป๋นเครื่องส่งเสริมชีวิตหื้อดีงาม กิ๋นอาหาร บ่ใจ้กิ๋นเปื้อสนุกสนานอย่างตี้พระสงฆ์เปิ้นพิจารณา เฮาจะพิจารณาอยู่เนืองๆ บ่ได้กิ๋นเปื้อความสนุกสนาน บ่ได้กิ๋นเปื้อเกิดก๋ำลังพลังตางก๋าย นี่ กิ๋นเปื้อบำบัดความหิว เนี่ย ปฏิสังขาโย เวลาพระสงฆ์เปิ้นจะขบฉัน เปิ้นก็จะพิจารณาว่า บ่ได้กิ๋นเปื้อความสนุกสนาน บ่ได้กิ๋นเปื้อหื้อเกิดก๋ำลังพลังตางก๋าย กิ๋นเปื้อบำบัดทุกขเวทนาใหม่ บ่หื้อมันเกิดขึ้นมา แน่ เปื้อจะหื้อหล่อเลี้ยงร่างก๋าย หื้ออยู่ผาสุก หื้อสามารถดำเนินชีวิตได้ เสื้อผ้าก็ดี เครื่องนุ่งห่มตี้อยู่อาศัยก็คือ เปื้อป้องกั๋นบรรเทาหนาว ลมแดด ลมร้อน เปื้อจะบรรเทาเหลือบยุงลมแดดเท่านั้นเองเนาะ ศรัทธาญาติโยม อันเนี้ยเปิ้นฮ้องว่าใจ๊ชีวิตหื้อสมส่วน บ่ใจ้ว่า โอ้ มีเครื่องนุ่งเครื่องย้อง มีตี้อยู่อาศัยเปื้อจะแข่งขัน เปื้อจะประกาศเกียรติยศ เปื้อจะไปอวดใผ เนี่ย อันนั้นมันก็บ่ดี อันนี้เฮามีก็เอาไว้นอน ไว้พักผ่อน เอาไว้เป๋นตี้อยู่หลับนอน เครื่องใจ๊ครัวผ้าตังหลายก็เอาปกปิด ปกปิดบ่หื้อเกิดความละอาย เต้าอั้นนะ แต่บ่าเดี่ยวมันอย่างอั้นเนาะ แต่งย้องกั๋นเปื้อยุคสมัย แต่งย้องกั๋นต๋ามก้าราคา เนี่ย ศรัทธาญาติโยม ผู้ใดคุมต๋นหื้อปฏิบัติต๋ามนี้ได้ เปิ้นก็จะฮ้องว่าเป๋นนิสสรณปัญญา คือปัญญาตี้ทำหื้อชีวิต ตี้ทำชีวิตหื้อเป๋นอิสระ ฮ้องว่านิสสรณปัญญา ปัญญาปาไปสู่ความรอด มีปัญญาสำหรับปลดปล่อยตั๋วเก่าหื้ออิสระ ถ้าสามารถปลดปล่อยตั๋วเก่าหื้อเป๋นอิสระได้แล้ว ก็นับว่ามีความพร้อม มีคุณสมบัติพื้นฐานตี้จะไปปลดปล่อยผู้อื่นได้อย่างดี ธรรมะตี้จะจ้วยหื้ออายุยืนนี่ มีอยู่ห้าอย่างเน่อ ป้อแม่ศรัทธาญาติโยมท่านผู้ฟังตังหลายนะ ปรากฏจื้อว่าอายุสะ หรือว่าอายุวัฒนธรรม อายุวัฒนะ อายุวัฒโน นะ ตี้เฮาตังหลายจั้งได้ยินว่าอายุวัฒนมงคลน่ะ ธรรมตี้จ้วยหื้ออายุยืน ใผใค่อายุยืน ต้องมีธรรมห้าประก๋านนี้ นึ่ง สัปปายะกาลี สร้างสัปปายะ คือว่าเยียะอะหยังทำอะหยังหื้อเป๋นไปในตี้สบายเกื้อกูลแก่สุขภาพ สอง สัปปาเยมัตตัญญู สิ่งตี้สบายนั้นก็ฮู้จักประมาณ ทำแต่พอดี สาม ปริตตนะโภชี บริโภคสิ่งตี้ย่อยง่าย ก่อนจะกลืนลงไปก็หื้อเคี้ยวหื้อละเอียดเสียก่อน สี่ กาละจารี ปฏิบัติต๋นหื้อเหมาะสม หื้อถูกเรื่องถูกเวลา ฮู้จัดก๋านเวลา อันใดเวลาทำงาน อันใดเวลากิ๋น อันใดเวลานอน แล้วก็ทำหื้อปอดี บางคนทำงานเลยเวลานอน บางคนทำงานเลยเวลากิ๋น อันนี้ก็จัดก๋านบ่เหมาะสม บางคนไปกิ๋นต๋อนทำงาน บางคนกิ๋นต๋อนเดิ็กแล้ว มันบ่ใจ้เวลากิ๋น มันเป๋นเวลานอน ก็ทำหื้อร่างก๋ายมันปั่นป่วนไป อันตี้ห้า พรหมจารี คือถือพรหมจรรย์ต๋ามสมควร นี่ ศรัทธาญาติโยม ถึงแม้ว่าก๋านบริหารคือก๋านปฏิบัติตั๋วเก่าในด้านก๋ายจะเป๋นสิ่งสำคัญ แต่ก๋ายนี่มันเป๋นเพียงส่วนนึ่งของชีวิตนะ ก๋ายนี่เป๋นเพียงส่วนนึ่งของชีวิต ชีวิตประกอบไปด้วยก๋ายใจ๋ ประกอบไปด้วยรูปนาม ต้องมีก๋ายจิตใจ๋เถิงจะมีชีวิตอยู่ สังขารคือร่างก๋าย จิตใจ๋ และรูปนาม นามธรรม ทั้งหมดทั้งสิ้นเป๋นตั๋วทุกข์ เกิดขึ้นแล้วแก่เจ็บต๋ายไป นี่ เฮ้อ เฮาเกยสวดกั๋น ก๋ายกับจิตเนี่ย ศรัทธาญาติโยมจะต้องสัมพันธ์กั๋น ต้องอาศัยซึ่งกั๋นและกั๋น ในก๋านตี้จะทำหื้อมีอายุยืน นอกจากรักษาระวัง บำรุงร่างก๋ายแล้ว เฮาก็จะต้องมีข้อปฏิบัติตางใจ๋ตวย คือจะต้องฮู้จักระมัดระวังบำรุงจิตใจ๋ตั๋วเอง ร่างก๋ายเฮายังบำรุงเนาะ บำรุงอย่างใด ก็เจ๊ามาก็ นะ กิ๋นนึ่งคาบ บ่ายมาก็กิ๋นนึ่งคาบ แลงมาบ่าเดี่ยวนี้สักกำ ฟังรายก๋านตุ๊เจ้าแล้ว ก็ดีเซาะกิ๋นแถมคาบ นี่ บำรุงร่างก๋าย บางทีก็ซื้อวิตามิน ซื้ออันนั้น ซื้อนี่ โอ้ เปิ้นมาโฆษณาว่าอันนี้เป๋นตั๋วบำรุงเน่อ เฮาก็ซื้อมา บำรุงร่างก๋ายหื้อมีผิวพรรณดี ต๋าดี หูดี แข็งแรงดี บำรุงแข้งขาหัวเข่า เฮาก็เซาะมาบำรุงตลอด อันนี้เฮาจะไปลืมบำรุงจิตใจ๋ ก๋านบำรุงจิตใจ๋ เอาอะหยังมาบำรุงจิตใจ๋ คือธรรมะ คือคุณธรรม คือกิจกรรมตี้เฮาเยียะเฮาทำกั๋น อันนี้เป๋นตั๋วบำรุงจิตใจ๋เฮาเนาะ เฮาได้กิ๋นตานทำบุญ เฮาได้ไปวัดไปวา อย่างวันนี้เป๋นวันห่อวันดา เฮาก็บำรุงจิตใจ๋ตั๋วเอง บุญเกิดจากก๋านได้ตกแต่งดา นะ วันพูกเฮาไปวัดไปวา ไปทำบุญออกพรรษา ใส่บาตรทำบุญ ก็เป๋นก๋านบำรุงจิตใจ๋ ฟังเตสน์ฟังธรรม ฟังธรรมะ ฟังตุ๊เจ้า ก็เป๋นก๋านบำรุงจิตใจ๋ อบรมจิตใจ๋ นะ ศรัทธาญาติโยม ในบรรดากุศลธรรมตี้เกื้อกูลหื้ออายุยืนนั้น ข้อตี้มีผลนัก มีผลโดยตรง คุณธรรมข้อไหน ตี้เป๋นตั๋วบำรุงใจ๋ คุณธรรมตี้ชัดเจนคือเมตตากรุณาเนาะ ท่านผู้ฟังญาติโยม บ่ว่าเจื๊อจาติใด ศาสนาใด ชนชาติใด ถ้ามีเมตตากรุณาเนี่ย อันนี้คือเป๋นธรรมอันกุศลตี้บำรุงใจ๋ คือความฮัก ความปรารถนาดี ความมีไมตรีจ้วยเหลือเกื้อกูล บ่มีความอาฆาตพยาบาทคิดร้ายผูกใจ๋เจ็บ นะ ดำรงต๋ามแนวทางอหิงสา ศรัทธาญาติโยม บ่ได้ข่มเหงเต็งเต็กเบียดเบียนใผ บ่กึ๊ดฮ้ายใผ บ่มุ่งร้ายทำลายใผ อันนั้นความเมตตากรุณานี่ ก็เลยเป๋นเครื่องบำรุงใจ๋เนาะ ศรัทธาญาติโยม ร่างก๋ายนี่มีอาหารเป๋นตี้บำรุงนะ แต่ว่าใจ๋มีอะหยังมาเป๋นตั๋วบำรุง นั่นคือเมตตากรุณา ศรัทธาญาติโยม ก๋านตี้คนเฮาบ่ได้เบียดเบียนชีวิตใผ บ่ได้จุล่ายหลอกลวงใผ บ่ได้ลักครัว ฉ้อโกง บ่ได้ดื่มของเมา บ่ได้ประพฤติผิดในลูกในเมียใผ มันก็ทำหื้อตั๋วเองอุ่นใจ๋ นะ อันเนี้ยเกื้อกูลแก่ตั๋วเองและสังคมผู้อื่น ก็ย่อมมีอายุยืน นะ ความฮัก ความเมตต๋า ความมีไมตรี ก็ส่งเสริมความมีอายุยืน ทั้งตั๋วเองและคนอื่น สำหรับตั๋วเองเมื่อมีเมตต๋า สังเกตผ่อเน่อ ศรัทธาญาติโยม คนตี้เปิ้นมีเมตต๋าเนี่ย โอ้ จิตใจ๋ผ่องใสเน่อ ผ่อตังใดก็สดชื่นเบิกบาน ผ่ออะหยังตังใดก็มีความสุขเน่อ เพราะว่าเปิ้นมีเมตต๋า เฮาไปหาครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ เปิ้นฮ้องว่าต๋นมีเมตต๋า เออ มันจุ่มเย็นเนาะ บ่ได้อู้ได้สนทนา เพียงแต่ได้ไหว้ได้สาก็ฮับฮู้เถิงความเมตต๋า นี่ศรัทธาญาติโยม ความมีอายุยืน บ่ได้เป๋นตั๋วตัดสินคุณค่าตี้แต๊จริงของชีวิต อย่างใดก็ดี ศรัทธาญาติโยม แม้ว่าความมีอายุยืน จะเป๋นสภาพตี้เฮาผาถนา แต่ในตังธรรมนี่ เปิ้นบ่ได้ถือว่าความมีอายุยืน เป๋นตั๋วตัดสินคุณค่าของคนนะ เออ บางทีเฮาก็หันคนอายุยืนแต่บ่ฮู้จักธรรมะ เออ อายุยืนบ่ได้ บ่เข้าวัดเข้าวาก็มีนะ ศรัทธาญาติโยมเน่อ นี่มันบ่ใจ้ตั๋วตัดสิน เออ อันนั้นคนนั้นยังไปวัดไปวาเนี่ย ยังเขาอายุยืนน่ะ มันบ่ใจ้เสมอไปหรอก ศรัทธาญาติโยม แก่อย่างมีคุณค่า ชราอย่างมีประโยชน์ บ่ใจ้แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดเมินนะ เออ ท่านผู้ฟังตังหลาย ระหว่างตี้ยังทรงอยู่ อายุยังทรงอยู่ บ่ว่าสั้นหรือว่ายาว คนใดตี้ใจ๊ชีวิตนั้นอย่างใด คือได้อาศัยชีวิตเนี่ย ไปก่อกรรมชั่ว ทำบุ ทำอกุศล มันก็เป๋นโต้ษนะ อายุยืนก็ยืนบ่ดาย เออ บางทีเฮาจ้างหันข่าว เออ ปอเฒ่าแล้วอะ เออ หยังยังอั้นหาอะ เนี่ย กิเลสมีอยู่ เออ มันพอกพูนขึ้นมา อกุศลมันพอกพูนขึ้นมา ศรัทธาญาติโยม ดังในธรรมบทคาถา ตี้เปิ้นแปลออกมาแล้วว่า ผู้ใดเกียจคร้าน หย่อนความเพียร เถิงจะมีอายุได้ 100 ปี๋ก็บ่ดีอะหยัง ชีวิตของผู้นั้นก็เสื่อมสลายนะ ชีวิตของผู้ตี้มีความเพียรมั่นคง แม้อยู่เพียงวันเดียวก็ประเสริฐกว่า ผู้ใดซามปัญญา บ่มีสมาธิ เถิงจะมีชีวิตอยู่ 100 ปี๋ก็บ่ดีอะหยัง ชีวิตของผู้ที่มีปัญญา มีสมาธิเพียงวันเดียวยังประเสริฐกว่า ผู้ใดบ่หันอุดมธรรม เถิงจะมีชีวิตอยู่ได้ 100 ปี๋ก็บ่ดีอะหยัง ชีวิตของผู้ตี้หันอุดมธรรม แม้เพียงวันเดียวก็ประเสริฐกว่า ชีวิตตี้ไร้ธรรมะเป๋นโต้ษ ยิ่งอยู่นานไปก็ยิ่งมีโอกาสพอกพูนอกุศลหื้อหนาแน่น แล้วก็แผ่ขยายตุ๊กข์นั้นกว้างขวางยิ่งขึ้นไป ส่วนชีวิตตี้ชอบธรรม บำเพ็ญประโยชน์ แม้จะมีเพียงวันเดียว แม้จะมีเวลาสั้น ก็ยังมีคุณค่า ดังตี้ได้ฮ้องว่าเป๋นชีวิตตี้ประเสริฐ หากยิ่งอยู่นาน ยิ่งอยู่ยาว ก็ยิ่งเป๋นก๋ำลังส่งเสริมหื้อเข้มแข็ง สร้างสรรค์ประโยชน์สุขหื้อเกิดขึ้น นี่ ศรัทธาญาติโยม แล้วสำคัญแถมอันนึ่งคือ อัปปมาทธรรมเน่อ อัปปมาทธรรม เน่อ ตั๋วตี้ทำหื้ออายุยืนน่ะ อัปปมาทธรรมคือความประมาท ตี้ได้อู้ได้จ๋ามาตั้งแต่ต้นชั่วโมง ในเรื่องของข้อปฏิบัติเกี่ยวกับอายุยืนนะ ก็ขอสรุปว่า บ่ว่าจะหลีกเลี่ยงเหตุตี้จะตัดรอนชีวิตหื้อสั้นก็ดี จะปฏิบัติต๋ามวิธีก๋านฝ่ายรูปธรรมในก๋านทำหื้ออายุยืนก็ดี จะดำเนินต๋ามข้อปฏิบัติตางจิตใจ๋ เปื้อประสบอายุวัฒนะก็ดี จะทำหื้ออายุมีคุณค่าตลอดเวลา ดำรงด้วยก๋านทรงธรรม สร้างสรรค์คุณประโยชน์ ล้วนต้องอาศัยกุศลธรรมข้อนึ่งเป๋นแก๋นหลัก เป๋นประธานนะ กุศลธรรมตั๋วนั้นคือความประมาท ความประมาทคืออัปปมาทธรรมนะ ซึ่งองค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสไว้เป๋นธรรมเป๋นเอก เป๋นตั๋วนำ เป๋นตั๋วทำหื้อกุศลอื่นๆ ตวยนะ ตื่นขึ้นมา ลุกขึ้นมาจากความเฉยชา ออกจากความเฉยชา ออกจากความหลับใหล มาสู่สนามเวทีแห่งก๋านปฏิบัติ อัปปมาทธรรม คือความประมาท คือก๋านป่อยตั๋วหื้อเลื่อนลอย บ่มีหลักนะ บ่ป่อยใจ๋หื้อหลงมัวเพลิดเพลิน บ่ป่อยเวลาหื้อล่วงเลยไป โดยคลาดจากประโยชน์ แล้วก็ความบ่ประมาทคือ บ่ละเลยโอกาสในกิจตี้ควรทำ ควรตื่นตั๋วอยู่เสมอ มีสติกระตุ้นเตือน หื้อทำในสิ่งตี้ควรทำนะ ป้องกั๋นแก้ไขระมัดระวัง ยับยั้งหยุดละเลิกนะ สิ่งตี้ควรยั้งหยุดละเลิก โดยเฉพาะอย่างยิ่ง อะหยังตี้มันเร้าใจ๋ ตี้มันจักจูงใจ๋ ทำหื้อเฮาตกต่ำไป ความประมาทนี่เป๋นหน้าตี้สำคัญ เป๋นแก๋นนำตี้ทำหื้อก๋านปฏิบัติต๋ามหลักอายุวัฒนะสำเร็จ ทำหื้อชีวิตประสบอำนวยความสุข ตึงระดับตั๋วเอง แล้วก็ระดับสังคม ตลอดจ๋นเถิงทำหื้อชีวิตดำรงอยู่ได้นะ เป๋นชีวิตตี้มีคุณค่านะ ศรัทธาญาติโยม เอ้า ปอแล้วกั๋นเนาะ อู้ไปกับเสียงก่อน เสียงไปติ๊กๆ อะนะ เดี๋ยวขออนุญาตได้พักจิบน้ำอุ่นสักหน้อย มะนาวกับน้ำเผิ้งสักหน้อยเนาะ แล้วก้อยมาอู้มาจ๋า มาปบปะกั๋น ศรัทธาญาติโยมก้อยมาปะกั๋นแถมกำเน่อ ฟั่งไหลหนีไปไหนเตื้อ กำเดียวก้อยมาปะกั๋นแถมกำ ขออนุญาตได้พักสักกำก่อนเน่อ เจริญพร โลกนี้ดูยิ่งดูยอบย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างกัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอบย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองสุดห้องตระการ ร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ วัดเป็นบุญเขตวิเศษสถาน เหมือนทิพย์วิมานของหมู่ประชา สะอาดรื่นรมย์ด้วยร่มเงาไม้ได้ร่วมศรัทธา สมเป็นศาลาแหล่งพักพึ่งใจ เห็นพระประธานเหนือแท่นธำรง เหมือนพุทธองค์เหนืออาสน์อำไพ แผ่ธรรมจุนเจือโอบเอื้อเราพ้องปัดป้องปวงภัย ขอน้อมดวงใจกราบไหว้วันทา วัดเล็กหรือใหญ่นั้นไม่สำคัญ วัดเท่าเทียมกันด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะขจัดตัณหาอย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาราม วัดเล็กหรือใหญ่นั้นไม่สำคัญ วัดเท่าเทียมกันด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม สวัสดีครับ ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะขจัดตัณหาอย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาราม เอาแล้วศรัทธาญาติโยมตังหลาย ก็ได้พักฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลายไปหน้อย ก็มีเสียงมีแฮง ตี้จะมานั่งอู้อยู่กับศรัทธาญาติโยมท่านผู้ฟังแถม 1 ชั่วโมง ผ่านไปแล้ว 1 ชั่วโมง ขณะนี้เวลา 15 นาฬิกา 57 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาอยู่กับญาติโยมตังหลายเป๋นประจ๋ำ ในวันปุ๊ดแล้วก็วันศุกร์ เวลา 15 นาฬิกา จ๋นเถิงเวลา 17 นาฬิกา บ่าย 3 โมงเถิงเวลา 5 โมงแลง ตะกี้ได้อู้เถิงเรื่องอายุยืน ความมีอายุยืน ต่อไปก็จะมาอู้เถิงเรื่องมงคลของชีวิต เฮาเกยได้ยินกำว่ามงคล 38 มงคล 38 เป๋นมงคลสูงสุด เป๋นสิ่งตี้เฮาต้องทำด้วยตั๋วเองนะ โดยปกติเวลาเฮาอู้เถิงมงคล เฮาก็จั้งนึกเถิงเรื่องของวัตถุมงคล นึกเถิงด้ายสายสิญจน์ นึกเถิงน้ำมนต์ นึกเถิงพระธาตุ อาจจะรวมไปเถิง นึกเถิงสิ่งตี้มันแปลกใหม่ขึ้นมา ตี้ผ่านก๋านปลุกเสก บางทีเฮานึกเถิงความเป๋นมงคลก็นึกเถิงพระเครื่อง นึกเถิงป้ายตี้อวยพรหื้อรวย นะ รวมไปจ๋นเถิงวัตถุมงคลอื่นๆ คนเฮาเจื้อว่าถ้าได้วัตถุมงคลหมู่นี้มาแล้ว จะเกิดสิริมงคลกับตนเอง มันก็จริงนะ ศรัทธาญาติโยม แต่มันบ่ใจ้มงคลสูงสุดเตื้อ ถ้าเฮาต้องก๋านมงคลสูงสุด มันบ่มีตางอื่น นอกจากเฮาจะต้องทำด้วยตั๋วเองนะ ก๋านกระทำตี้เป๋นความดี อันเนี้ยมันเป๋นมงคลสูงสุด ตี้เงินทองซื้อบ่ได้ เฮาต้องทำเอง ฉะนั้นคนตี้บ่มีเงินก็สามารถจะได้มาซึ่งมงคลสูงสุด หากทำดีด้วยก๋าย วาจ๋าใจ๋ มงคลข้อแรกคือก๋านบ่คบคนพาลนะ คนพาลคือคนบ่ดี คือคนชั่วนะ คนพาล คนพาลา คนพาลาคือคนพาล เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลา เว้นคนพาลหื้อไก๋แสนโยชน์นะ คือบ่คบหา ก๋านบ่คบในตี้นี้ หมายความว่าบ่คบก้าสมาคมอะนะ แต่อาจจะฮู้จักมีธุระปะปังเกี่ยวข้องพ่อง แต่ก็บ่ไปคลุกคลีสนิทสนม เพราะว่าอาจจะเสียผู้เสียคน ถึงแม้ว่าเฮามีเจตนาดี อยากจะจ้วยเขา แต่ก็จะต้องระมัดระวัง มีระยะห่าง นอกจากเฮาบ่คบคนพาลแล้ว ข้อตี้สอง เฮาก็จะต้องคบบัณฑิต บัณฑิตถือว่าเป๋นกัลยาณมิตรนะ อย่างตี้เฮาได้สวดกั๋นนะ ศรัทธาญาติโยม กัลยาณมิตรนี่บ่ใจ้ก้าเกิ่งนึ่งของพรหมจรรย์นะ อย่างตี้พระอานนท์เข้าใจ๋ พุทธเจ้าทักท้วงว่าตี้จริงแล้ว กัลยาณมิตรคือที่สุดทั้งหมดของพรหมจรรย์ พรหมจรรย์ในตี้นี้บ่ได้หมายถึงว่าก๋านบ่มีคู่ครอง ก๋านเป๋นโสด ก๋านถือศีลแปด หรือว่าก๋านเป๋นนักบวชนะ พรหมจรรย์ในตี้นี้หมายถึงก๋านดำเนินจีวิตตี้ประเสริฐ มีหลายระดับ ฆราวาสญาติโยมก็สามารถมีชีวิตตี้ถือว่าเป๋นพรหมจรรย์ได้ เฮาจะหันได้ว่ามงคลเนี่ยได้ทำได้หลายอย่าง ศรัทธาญาติโยม บุญ 10 อย่างก็ได้ บ่ใจ้เพียงตานอย่างเดียวอะ แต่ว่าเฮาสามารถย่อยแยกออกไปได้แหม 10 อย่าง ส่วนใหญ่นี่บางทีก็บ่ได้ใจ๊เงินใจ๊ทองอะหยังนักเนาะ มันเรื่องของใจ๋อะ อย่างความอ่อนน้อมถ่อมตนเนี่ยก็มี ความเป๋นผู้ว่าง่าย ความอ่อนน้อมถ่อมตน ความสันโดษ ก๋านฮู้จักเคารพ ก๋านมีความเปียรเนี่ย หมู่เนี่ยถือว่าเป๋นมงคลสูงสุดนะ เป๋นบุญทั้งนั้นแหละ ท่านผู้ฟัง หมู่เฮาบ่ล่ำฮู้จักบุญในความหมายอย่างอี้เนาะ ยิ่งมงคลแล้วเนี่ย โอ้ ยิ่งบ่ฮู้จักนะ บ่นึกว่าก๋านกระทำหมู่นี้จะเป๋นมงคลตวย มันบ่ใจ้เพียงมงคลธรรมดานะ แต่เป๋นมงคลสูงสุดนะ ศรัทธาญาติโยม เยียะหยังถึงเป๋นมงคลสูงสุด เพราะจะนำไปสู่ความเจริญ เริ่มต้นจากก๋านบ่คบคนพาล เมื่อเฮาบ่คบคนพาลก็ต้องคบกับบัณฑิต บัณฑิตนำเฮาไปสู่ความดีหลายอย่าง สุดท้ายก็มาลงตี้จิตใจ๋ ก็คือจิตเกษม จิตปราศจากธุลีกิเลส จิตบ่โศกเศร้า จิตบ่เศร้าหมอง เป๋นจิตตี้แม้แต่โลกธรรมอะหยังก็มาแตะต้อง ทำหื้อเฮาบ่หวั่นไหว เฮาบ่ต้องไปตุ๊กข์กับโลกธรรมแปด โลกธรรมในตี้นี้ หมายถึงเหตุก๋ารณ์ตึงดีแล้วก็บ่ดี ตึงตี้เป๋นบวกแล้วก็เป๋นลบ แยกออกมาอยู่แปด ได้ลาภ ได้ยศ ได้สรรเสริญ ได้สุข สุขในตี้นี้ก็คือสุขแบบโลกโลก ฮ้องว่าโลกิยสุข แถมสี่อย่างคือเสื่อมลาภ เสื่อมยศ ถูกนินทา มีตุ๊กข์ ตุ๊กข์ในตี้นี้รวมถึงความเจ็บป่วย เป๋นตุ๊กข์แบบโลกโลกตี้มากู้กั๋น โลกธรรมเนี่ย ศรัทธาญาติโยม คือสิ่งตี้มันเป๋นธรรมดาของโลก เฮาจะยู้มันปี้ไหน เฮาจะผลักไสไปตางใด เฮาก็ตึงบ่ป๊นมันน่ะ ทุกคนหนีบ่ป๊นน่ะ หนีบ่ป๊นโลกธรรมแปด ตึงอิฏฐารมณ์ อนิฏฐารมณ์ ตี้ปอใจ๋กับบ่ปอใจ๋ โลกธรรมฝ่ายบวก กับโลกธรรมฝ่ายลบ ตึงสองอย่างนี้เนี่ย มันเป๋นของกู้กั๋นนะ เมื่อได้ลาภแล้ว มันก็หนีบ่ป๊นตี้เฮาจะต้องเสียไป ได้เงินทองมา มันก็ต้องสูญเสียไป สูญเสียเพราะเงินหาย สูญเสียเพราะเขาโกงเอาไป สูญเสียเมื่อเฮาต้องจากโลกนี้ อย่างใดอย่างใดก็ต้องไปแน่ๆ อย่างใดอย่างใดก็ต้องจากกั๋นไปแน่ๆ นะ ถ้ามันบ่จากเฮา เฮาก็จากไป ถ้ามันบ่จากเฮา เฮาก็จากมัน มันเต๊อะ ศรัทธาญาติโยม ต๋อนตี้เฮาจากโลกนี้ไป บ่ว่าจะสะสมอะหยังมาก็หมดลึ้ง บ่ว่าจะมีเงินทอง จื้อเสียง เกียรติยศ อำนาจ ต๋ำแหน่ง ก็เอาไปตวยบ่ได้สักอย่าง อันนี้มันเป๋นธรรมดาของโลกนะ แต่บ่ใจ้ว่าเมื่อสูญเสียสิ่งหมู่นี้แล้ว เฮาจะเป๋นตุ๊กข์เสมอไปนะ ถ้าเฮาปฏิบัติด้วยก๋านทำกิจ 38 อย่างนี้หื้อถึงพร้อม ถึงแม้โลกธรรมมา มันก็แตะต้องเกิดขึ้นกับเฮาบ่ได้ เพราะจิตใจ๋เฮามั่นคง จิตใจ๋เฮาบ่หวั่นไหว เนี่ย มันก็บ่ไปยินดียินฮ้าย นะ ได้มาเฮาก็บ่หลงเพลิดเพลิน บ่เลินเล่อ เสียไปเฮาก็บ่โศกเศร้าฟูมฟาย อันนี้อย่างตี้เขาอู้สั้นๆ ว่า ยามรุ่งเราสงบ ยามจบเราพร้อมจาก ยามรุ่ง ถึงเวลาเฮารุ่งเรือง เฮาเฟื่องฟู ก็จะไป เห่อเหิม จะไปเลินเล่อ จะไปหลงใหลเกินไป เพราะสักวันใดวันนึ่งเฮาจะต้องสูญเสีย วันใดวันนึ่งจะต้องร่วงโรย มันรุ่งเรืองมันก็ต้องร่วงโรย มันมีขาลง คนตี้เปิ้นฮู้เต้าตันโลกธรรมก็สามารถทำใจ๋หื้อเป๋นปกติแล้วก็เป๋นสุขได้ สุขตี้มันป๋นตุ๊กข์ สุขตี้ใจ๋เป๋นปกติคือสุขแบบเรียบๆ บ่ใจ้สุขแบบหวือหวาเหมือนเวลาตี้เฮาได้กิ๋นได้เสพได้บริโภค เหมือนเวลาตี้เฮาได้ลาภได้ฮับกำชม อันนั้นมันเป๋นความสุขแบบรสชาติตี้มันหวือหวา แต่ว่ามันป๋นไปด้วยโต้ษ เหมือนกับน้ำหวาน กิ๋นแล้วลำ มีรสชาติ น้ำหวานน้ำอัดลม แต่กิ๋นเมินไปเมินไป มันก็มีโต้ษกับร่างก๋าย มันบ่เหมือนน้ำสะอาด มันบ่เหมือนน้ำบาดาล มันอาจจะจืด มันบ่มีกลิ่น มันบ่หวาน แต่กิ๋นได้มีประโยชน์ต่อร่างก๋าย นะ ชีวิตของฆราวาส ดุจดั่งกิ๋นอ้อยเก๊าไป กิ๋นเก๊าไปก็มันหวาน หวาน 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 เมินไป เมินไป มันตังป๋ายแล้วมันก็จืดจ๋าง ศรัทธาญาติโยม บางทีก็ต้องมาหย่าร้างกั๋น มาผิดมาเถียงกั๋น ตี้สุดก็ต้องจากกั๋นไป ชีวิตแบบโลก แต่ชีวิตตางธรรม เวลาเฮาอยู่กับธรรมะ เฮาอยู่กับศีลธรรมของเฮา อยู่กับก๋านประพฤติปฏิบัติ มันเนี่ยอาจจะจืดจ๋าง มันจืดชืด เหมือนเฮากิ๋นอ้อยตังป๋าย บั้นป๋ายชีวิตเฮามันไปเถิงตังเก๊ามันก็หวาน นี่ศรัทธาญาติโยมมันเป๋นอย่างอี้ เนี่ย น้ำหวานก็ดี น้ำอัดลมก็ดี กิ๋นมันลำมันดีมันเหมาะ แต่มันมีโต้ษกับร่างก๋าย น้ำตี้มันเป๋นน้ำบริสุทธิ์ น้ำฝน น้ำสะอาด มันจืดจาง กิ๋นได้ตลอดเวลา มันเป๋นสิ่งตี้ร่างก๋ายต้องก๋าน ความสุขหวือหวา ความสุขตี้เกิดจากก๋านได้กิ๋น ได้เสพ ได้บริโภค เปิ้นฮ้องว่ากามสุข มันหื้อรสชาติกับชีวิตก็จริง แต่มันป๋นไปด้วยความตุ๊กข์ มันป๋นไปด้วยโต้ษ คือเฮาจะต้องแสวงหาเนาะ เฮาจะต้องเหน็ดเหนื่อย เหน็ดเหนื่อยในก๋านแสวงหา เหน็ดเหนื่อยในก๋านฮักษา เฮาจะต้องเหน็ดเหนื่อยในก๋านดูแล เฮาจะต้องกังวล เวลามีใผจะเอาไป ยิ่งเศรษฐีร่ำรวยเต้าใด แป๋งบ้านหลังใหญ่ก็ต้องเอาก๋ำแปงสูงๆ แน่นหนา มีสัญญาณกั๋นขโมย มีกล้องวงจรปิด อันเนี้ยศรัทธาญาติโยมมันเป๋นลักษณะตี้จะต้องเหนื่อย ต้องเหนื่อย ต้องฮักษา บางคนเถิงขั้นจะต้องจ้างบอดี้การ์ด จ้างบอดี้การ์ด จ้างหน่วยอารักขา บ่ว่าคนรวยคนมีอำนาจ ไปกิ๋นว่าอะหยังตังใดมันบ่สะดวก คนมีจื้อเสียงหมู่นี้ จะไปไหนก็บ่สะดวกใจ๋ บ่มีความสุข บ่มีความเป๋นส่วนตั๋ว อันนี้คือโต้ษของความดัง เนาะ โต้ษของก๋านได้ฮับในโลกธรรมฝ่ายบวก ได้ฮับกำสรรเสริญ มีจื้อเสียง แต่ขาดความเป๋นส่วนตั๋ว นะ ศรัทธาญาติโยม อย่างซุปเปอร์สตาร์ ซุปตาร์ ดาราดังๆ ใผบ่ฮู้จักพ่อง ไปตี้ไหนใผก็ต้อนฮับ แต่บ่มีความสุข บ่มีโลกส่วนตั๋ว โดนนักข่าว โดนหมู่ตากล้องต๋ามล่า เตียวไปตี้ไหนเขาเอากล้องจี้ เขาถ่ายฮูป ขนาดว่าประสบอุบัติเหตุหลบหนีไปแล้ว เขาก็ยังตวยมาได้อยู่ เนี่ยเป๋นข่าว ศรัทธาญาติโยม บ่ว่าร่ำรวยมั่งคั่งมีจื้อเสียงเพียงใด โด่งดังแค่ไหน มันเป๋นสุขตี้เจือไปด้วยความตุ๊กข์ หมู่เฮาตังหลาย บ่ล่ำตี้จะฮู้จัก บ่ล่ำตี้จะปะ เพราะเฮาบ่ใจ้คนเด่นคนดัง เพราะเฮาบ่ใจ้ร่ำรวยอะหยังนะ อยากจะเป๋นเหมือนเขา แต่ก็บ่ฮู้ว่ามันตุ๊กข์อย่างใดพ่อง ศรัทธาญาติโยม แม้แต่ว่าพระสงฆ์องค์สังฆเจ้าก็ยังลำบากเหมือนกั๋นนะ โอ้ องค์ไหนดังๆ นี่มันได้อยู่ได้ยังอะ นะ ไปตี้ไหนก็ลำบากยาก นะ ศรัทธาญาติโยมมีเหมือนกั๋น นะ ศิษย์หลวงพ่อชา ลูกศิษย์หลวงพ่อชา เปิ้นเกยเล่า ต๋อนตี้เปิ้นเป๋นพระลูกวัด ก็อยากจะเป๋นเจ้าอาวาส หันว่าเจ้าอาวาสเนี่ยได้รับสิทธิพิเศษ ได้รับสิทธิพิเศษ มีคนเอาอะหยังมาก็มาตานเจ้าอาวาส ใผมาก็มาถามหาเจ้าอาวาส เฮ้อ ทุกวัน เวลานั่งก็นั่งหัวแถว เวลาฉันอาหารก็ได้ฉันอาหารดีๆ แม้แต่เวลาตักใส่ตักบาตรก็ได้ของดี ก็เลยอยากเป๋นเจ้าอาวาส แต่เมินไปเมินไปบ่กองได้เป๋นเจ้าอาวาส โอ้ ปะตุ๊กข์ละทีนี้ เป๋นตุ๊กข์หลวง มีกิจนิมนต์นั่นนี่ ปฏิเสธก็บ่ได้ บ่ไปก็บ่ได้ งานนั้นไปก็บ่ได้ งานนี้บ่ไปก็บ่ได้ มันเป๋นอย่างนั้น ศรัทธาญาติโยม ไปเตสน์ไปนั่น ทำบุญเลี้ยงพระก็ต้องมีเจ้าอาวาส มันบ่ใจ้ของดี เพราะหยัง เพราะมันบ่มีเวลาเป๋นส่วนตั๋ว เวลาส่วนตั๋วลดน้อย เอาไปเอามา กึ๊ดไปกึ๊ดมา เป๋นเจ้าอาวาสได้บ่กี่ปี๋ ใค่เป๋นพระลูกวัด บ่นึกว่าเจ้าอาวาสจะมีตุ๊กข์ขนาดนี้ นึกว่าเจ้าอาวาสจะมีความสบาย นี่ ตี้ไหนได้ มีแต่ความตุ๊กข์เนี่ย ศรัทธาญาติโยม อันนี้ฮ้องว่าสุขเจือป๋นด้วยตุ๊กข์ สบายตี้มันเจือป๋นด้วยความสะดวก นี่ ท่านผู้ฟัง ในพระพุทธศาสนา เปิ้นเปรียบโลกิยสุขเหมือนกับคบไฟ กำว่าคบไฟก็คือว่าอย่างกับแคร่ไฟ แคร่ต๋ามไฟ ตี้ทำด้วยฟาง ตี้ทำด้วยหญ้าแห้ง เวลาจุดมันหื้อแสงสว่างก็จริง แต่ว่ามันมีควัน แสบต๋า แสบหูดัง ก๋ำเมินไปเมินไปมันก็ไหม้มือ เพราะเมื่อไฟมันลามมาเถิงมือ มันก็จะลวกมือ มือก็จะปอง ในตี้สุดก็ต้องเข้าใจ๋เฮ่งวาง แคร่ไฟคบไฟตี้ทำด้วยหญ้าด้วยฟาง ตี้ทำด้วยเฟืองนี่นะ มันอยู่บ่เมิน อันนี้เหตุผลว่าหยังเฮาเถิงบ่ควรไปยินดีกับโลกธรรมฝ่ายบวกนักเกินไป ส่วนโลกธรรมฝ่ายลบบ่ต้องอู้เถิงอะ บ่มีใผชอบ ทุกคนต้องรักสุขเกลียดทุกข์เนาะ แต่ว่าบ่ได้แป๋ว่าเมื่อมันเกิดขึ้นแล้วเฮาจะตุ๊กข์นะ อยู่กับโลกโดยตี้บ่ตุ๊กข์กับโลกอะ อยู่กับมัน อย่างร่างก๋ายเฮาเนี่ย เฮาว่ามันตุ๊กข์กับมัน เฮาอยู่อย่างใดอะ นะ เฮาจะต้องมีสติฮักษา โลกธรรมตี้มากระทบ บ่ว่าบวกหรือว่าลบ มันก็บ่ทำหื้อใจ๋เฮาหวั่นไหว เฮานึกเถิงหยดน้ำตี้ตกลงใบบัวหั้นนะ หยดน้ำตี้ตกลงใบบัวใบบอน มันกระทบก็จริง แต่ว่ามันบ่เปื้อนใบบัวใบบอน อันนี้คือธรรมชาติของจิตตี้ฝึกไว้ดีแล้ว จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้วย่อมนำความสุขมาหื้อ จิตไร้ธุลี ไร้กิเลส แม้แต่โคลนบ่สามารถจะฉาบทา เปื้อนใบบัวได้ บ่าเดี่ยวนี้ นักวิทยาศาสตร์ก่ำลังสนใจ๋ว่า ใบบัวเยียะอย่างใด ทำอย่างใด มีพันธุ์บัวชนิดไหนตี้ทำอย่างใด หื้อสามารถฮักษาตั๋วเองหื้อสะอาดได้ตลอดเวลา บ่ว่าจะเป๋นฝุ่น บ่ว่าจะเป๋นน้ำ บ่ว่าจะเป๋นขี้เป๊อะ ก็ทำอะหยังบ่ได้กับใบบัวนะ สะอาด ชีวิตคนเฮาดีเหมือนกั๋นนะ ถ้าแป๋งจิตของเฮาหื้อเหมือนกับใบบัวใบบอน เหมือนน้ำกิ้งจากใบบัวเนี่ย บ่ว่าพระ บ่ว่าโยม บ่ว่าอยู่ก๋างแจ้ง ปะแดด ปะฮ้อน เจอฝน เจอหนาว เจอลม นะ เนี่ย ศรัทธาญาติโยม คนตี้เปิ้นปฏิบัติเนี่ย เปิ้นจะสร้างมงคลกับตั๋วเอง อยู่กับโลก บ่ตุ๊กข์กับโลก คนส่วนใหญ่เมื่ออยู่กับโลก เขาก็ตุ๊กข์กับโลก นะ แต่คนตี้เปิ้นประพฤติปฏิบัติ เปิ้นปฏิบัติธรรม เปิ้นศึกษาธรรมดีแล้ว บ่ว่าอะหยังจ๋ำปะ อะหยังเรื่องดีเรื่องฮ้าย ศรัทธาญาติโยม โลกธรรมฝ่ายลบฝ่ายบวก มันจะอะหยังมา ก็มีหน้าตี้ผ่อมัน แม้แต่องค์พุทธองค์ก็ยังประสบกับก๋านถูกนินทาว่าร้าย ถูกคนประสงค์ร้ายหลายครั้ง แต่พระองค์ก็บ่ตุ๊กข์ หมู่เฮาตี้ใฝ่บุญใฝ่กุศล หมู่ศรัทธาญาติโยมทุกคนตี้ชอบทำบุญสุนตาน เฮาตังหลายล้วนคาดหวังว่าจะปะสิ่งดีๆ ในชีวิต อธิษฐานหื้อได้ปะสิ่งดีๆ ขอหื้อจะไปได้ปะสิ่งบ่ดี แต่มันก็เป๋นไปบ่ได้นะ บ่ว่าเฮาจะทำบุญอย่างใดก็ต๋าม เฮาต้องมีโอกาสได้ปะกับสิ่งบ่ดีอยู่ เจอกับความพลัดพรากสูญเสีย อย่างน้อยเนี่ย เฮาก็จะต้องปะความจริงสามสี่อย่างนี้ บ่ใจ้ว่า โอ้ เฮาก็ทำบุญแต๊เน่อ เฮากิ๋นตานทำบุญแต๊เน่อ บ่ใจ้ว่าเฮาจะป๊นสามสี่อย่างนี้นะ เถิงเวลาต้องปะความแก่ อันนี้มันแน่นอน อันนี้เฮาแก่มาแล้ว 10 เดือนแล้ว เหลือหำ 2 เดือนเฮาก็จะหมดละ ปี๋ 67 เฮาต้องปะก่ะ บ่ใจ้ว่าเฮาทำบุญแล้วเฮาจะมีชีวิตเป๋นอมตะ เฮาก็ต้องแก่ เฮาต้องเจ็บ ในตี้สุดเฮาก็ต้องจากโลกนี้ไป ในระหว่างตี้เฮาก่ำลังเดินทางอยู่เนี่ย หื้อเฮามีสติตั้งมั่น เฮาจะต้องปะกับกำตำหนิ กำนินทา เฮาต้องเจออะหยังแถมนักมากมาย อย่างตี้เฮาถือกั๋นว่าเป๋นสิ่งตี้มันบ่ดีนั่นน่ะ เถิงอย่างอั้น ท่านผู้ฟังญาติโยม เฮาก็จะทำความดีต่อไป เฮาก็จะสร้างบุญสร้างกุศลต่อไปนะ จะไปกึ๊ดว่าเฮาจะบ่ปะสิ่งหมู่นี้นะ มันตึงปะนะ ศรัทธาญาติโยมนะ เมื่อเฮากึ๊ดว่ามันต้องปะ เฮาก็ต้องสามารถฮักษาใจ๋ของเฮาบ่หื้อหวั่นไหว เพราะว่าเฮามีธรรมะ เฮาได้ฝึกมาดีแล้ว เฮาบ่ควรจะพ่ายแพ้ในสิ่งทั้งหลายทั้งปวงนะ ในบทมงคลในต๋อนสุดท้ายนี่ เปิ้นจะบอกว่า จะบ่พ่ายแพ้ในสิ่งทั้งปวง มีความสุขสวัสดีทุกสถาน บ่พ่ายแพ้นี่คือว่าบ่พ่ายแพ้ใจ๋นะ ศรัทธาญาติโยม ในแง่ก๋ายอาจจะพ่ายแพ้ต่อความเจ็บป่วย ในแง่ก๋ายอาจจะพ่ายแพ้ต่อความแก่ บ่ว่าจะพยายามไปดึงหน้าอย่างใดหื้อมันตึงมันเข่ง บ่ว่าจะพยายามเสียเงินเสียตองไปผ่าตัดเสริมสวย ในตี้สุดก็ต้องพ่ายแพ้ บ่ว่าจะพยายามหวงแหนทรัพย์สมบัติอย่างใด ในตี้สุดก็ต้องมีคนแก่งแย่งชิงดีไป มีคนโกง มีคนหลอกไป แต่ว่าถ้าเฮาสร้างมงคลหมู่นี้กับต๋น จ จิตใจ๋ก็เจริญงอกงาม เป๋นจิตใจ๋ตี้บ่พ่ายแพ้ ปบปะแต่ความสวัสดี เถิงแม้ว่าใผจะเอาทรัพย์เอาต๋ำแหน่งเฮาไป เฮาก็บ่ตุ๊กข์บ่ฮ้อนหยังนะ ศรัทธาญาติโยม เถิงแม้ว่าเฮาจะเจ็บจะปวดอย่างใด เฮาก็จะต้องพิจารณาว่าอันนี้มันเป๋นธรรมดา เฮามีธรรมะฮักษาใจ๋ อันตี้จริงเนี่ย ศรัทธาญาติโยม ธรรมะก็จ้วยฮักษากายได้ตวย แต่คงฮักษาได้บ่ตลอด อย่างเฮาถือศีลห้า เฮาบ่ไปทำร้ายใผ ใผก็บ่มาทำร้ายเฮา นะ เฮาบ่กิ๋นเหล้าเมายา มันก็บ่เกิดอุบัติเหตุ มันก็บ่เกิดโรค เฮาฮู้จักสันโดษถือศีลแปด มันก็บ่มีปัญหาในเรื่องโรคอ้วน โรคไขมันอุดตัน โรคความดัน อันนี้เฮาเอาธรรมะฮักษากาย แต่ก็ฮักษาได้บ่ตลอด เพราะร่างกายมันต้องเปลี่ยนแปลง ต้องแก่ ต้องเจ็บ แต่หากว่ามีธรรมะปกห่มใจ๋ ถ้าหากว่าเฮามีธรรมะฮักษาใจ๋ เถิงแม้เวลาเจ็บป่วย ก็สามารถยิ้มรับได้ ใหม่ๆ ก็อาจจะทำใจ๋บ่ได้ แต่เมื่อตั้งหลักได้แล้ว ผ่อหันสิ่งนั้นว่ามันดี ผ่อหันสิ่งนั้นว่ามันธรรมดา ธรรมะฮักษาใจ๋ ธรรมะฮักษากาย มีนักศึกษาคนนึ่ง ปบว่าตั๋วเองเป๋นโรคมะเร็งเม็ดเลือดขาว โรคมะเร็งเม็ดเลือดขาวนี่ ภาษาก๋านแพทย์เปิ้นฮ้องว่าลูคีเมีย ลูคีเมียคือว่าเป๋นโรคมะเร็งเม็ดเลือดขาว เป๋นละอ่อนหนุ่มอยู่ อายุ 21 ปี๋ ใหม่ๆ ก็ทำใจ๋บ่ได้เนาะ เพราะว่ามรณะภัยความต๋ายใก้เข้ามา แต่ต๋อนหลังนี่ เขากลับยอมรับ แล้วก็บอกว่ามะเร็งได้นำสิ่งดีๆ มาในชีวิตของเขา สิ่งดีๆ นั้นได้แก่อะหยังพ่อง นึ่ง ทำหื้อเขาฮู้จักพระพุทธศาสนา สอง ทำหื้อเขาผ่อหันความฮักความบริสุทธิ์ของป้อแม่ เขาอู้อย่างอี้คงเป๋นเพราะต๋อนตี้ยังบ่ป่วยเตื้อเนี่ย ป้อแม่เนี่ย ญาติโยม ลูกห่างเหินกั๋นเนาะ ป้อแม่ลูกห่างเหินกั๋น ลูกก็ไปเฮียน ป้อแม่ก็ไปทำงาน บ่ากองลูกป่วย ป้อแม่ก็มาดูแล ได้สัมผัสเถิงความใก้ชิด ได้สัมผัสเถิงความฮักซาบซึ้งใจ๋ สาม มีเวลาอ่านหนังสือ บ่มีเวลาไปแอ่ว มีเวลาหยุดพิจารณา เขาว่าแต่ก่อนบ่สนใจ๋อ่านหนังสือ เอาก้าเล่นก้าแอ่ว บ่ากองป่วยนอนโฮงยา มีเวลาอ่านหนังสือ ก็ได้รับสิ่งดีๆ จากหนังสือหนังหา ผู้ป่วยบอกว่า ถ้าเขาบ่เป๋นลูคีเมีย เขาก็จะเหมือนนักศึกษาวัยรุ่นทั่วไป นอนหอพัก หลับดึก ตื่น 3 โมง 2 โมง เมื่อแลงมาก็รอเวลากิ๋นเหล้ากับเปื้อน กิ๋นแล้วก็นอน นอนแล้วก็ลุกขวาย ตื่นมาก็ใจ๊ชีวิตแบบเดิมๆ บ่ากองป่วยมาเป๋นลูคีเมีย ชีวิตเปลี่ยนไปในตางตี้ดี มาฟังจากตี้เขาเล่า เขาก็บ่ได้ฮู้สึกตุ๊กข์กับโรคตี้เจ็บมาเนี่ยนะ อันนี้ขนาดคนธรรมดา ยังบ่ได้เข้าใจ๋ธรรมะอะหยังนักนะ ป้อแม่หลายคนบอกว่ามะเร็งเนี่ยก็ดีเหมือนกั๋น เมื่อสักหลายเดือนตี้แล้ว ก็ได้มีงานเหมือนกั๋น เปิ้นมีงาน มีงานก๋านจัดหื้อไปพบปะหื้อก๋ำลังใจ๋ผู้ป่วย เปิ้นเอาผู้ป่วยเนี่ยมารวมกั๋น แล้วก็นิมนต์พระ นิมนต์พระหื้อไปอู้ หื้อไปบรรยาย ก็พิจารณาว่า เออ บางทีเฮามาผ่อ ผู้ป่วยบางคนนี่มีคนมาหื้อก๋ำลังใจ๋ ผู้ป่วยบางคนเป๋นป้อแม่ก็มีลูกมา ผู้ป่วยบางคนตี้เป๋นลูกก็มีป้อแม่ มีญาติ มีป้อมีแม่มา มีญาติมา เออ เอาใจ๋ใส่ดูแลกั๋น เนี่ย ดูแลใจ๋ใส่กั๋น นะ แล้วก็ แหมหลายวันก่อน มีโยมคนนึ่งมาปรับทุกข์ บอกว่า เออ บ่าเดี่ยวนี้มีชีวิตเป๋นระยะสุดท้ายละ เป๋นมะเร็งตี้ปอด เป๋นมะเร็งตี้ปอดก็บ่ใจ้เป๋นคนสูบบุหรี่นะ เออ บ่ใจ้สูบบุหรี่ แต่ว่าไปเป๋นมะเร็ง เมื่อเขาฮู้ว่าเป๋นมะเร็งก็ฮักษาต๋ามแพทย์ต๋ามหมอต๋ามธรรมชาติ เมื่อฮู้ว่าบ่ไหวก็เลยมาอู้ มาขอธรรมะ มาขอธรรมะ มาขอแนวทางในก๋านปฏิบัติ จะฮับมืออย่างใด แล้วก็ห่วงอยู่หน้อยนึ่งว่าต๋อนเวลาตี้จะจากโลกนี้ บ่ฮู้ว่าสติจะไปอยู่ตี้ไหน จะเอามันอยู่ก่ออย่างใด ความเจ็บปวดกา ความทุรนทุรายมารบกวน ทีนี้ก็ถามว่า ต๋อนนี้ฮู้สึกเป๋นอย่างใดพ่อง เขาก็ตอบว่า ต๋อนนี้สบาย บ่มีอะหยังต้องกังวล บ่ฮู้สึกตุ๊กใจ๋อะหยัง ก็เลยบอกเขาว่า ถ้าบ่ฮู้สึกเป๋นตุ๊กข์ เถิงเวลาวินาทีนั้นเมื่อเถิง ก็บ่ต้องกังวลอะหยัง สติก็เอาอยู่ สติจ้วยเฮาได้ ตี้เขามาใจ๊เวลาสุดท้ายเนี่ย ก็คือว่าอยากฟังธรรมะ อยากได้ยินเสียงสวดมนต์ อยากฟังพระเทศน์ บางทีก็อัดเทปไป อัดเทปไปเปิด นะ อัดเทปไปเปิดไปฟัง ทำหื้อมีสติคืนมา แล้วก็มีญาติดูแลอยู่คนเดียว เถิงเวลาเจ็บนักๆ ก็เข้าโฮงยาไป เมินไปเมินไป ความเจ็บปวดนี่ทำอะหยังเขาบ่ได้นะ เพราะมีสติ พิจารณา นะ พิจารณาดูความปวด พิจารณาดูเวทนา เอาไปเอามานี่ โอ้ บ่ต้องใจ๊ยาระงับปวด ใจ๊ก้าออกซิเจนจ้วยหายใจ๋หื้อสะดวก ในวันสุดท้ายเนี่ย นะ วันตี้เขาจะจากไปเนี่ย ก็บอกหื้อญาติไปตักอาหาร ตักอาหารตี้ในห้องครัว ญาติก็ไปตักอาหาร ป่อยหื้อผู้ป่วยอยู่คนเดียว เขาก็บ่ต้องห่วง บอกญาติบอกหยังว่าบ่ต้องห่วง มอกปออู้ได้พ่อง เผื่อญาติไปตักข้าวปิ๊กมา ปรากฏว่าผู้ป่วยนั้นหลับ หมดลมหายใจ๋ไปแล้ว เนี่ย เป๋นอาก๋านของคนตี้พร้อมรับมือ เพราะได้ปฏิบัติธรรมมา เฮาตังหลายตี้เฮาได้ปฏิบัติธรรมนี่ คือเอาไปใจ๊ต๋อนเนี้ย เอาไปใจ๊ต๋อนนาทีสุดท้ายเนี่ย คนตี้ปฏิบัติธรรมนี่ บ่ได้แปลว่าเขาจะบ่ต๋ายนะ คนตี้ปฏิบัติธรรมบ่ใจ้ว่าเขาจะบ่เป๋นมะเร็ง บ่เป๋นโรคฮ้าย อายุบ่สั้น บ่ใจ้นะ ศรัทธาญาติโยม อะหยังมันจะเกิดขึ้นได้ตลอดเวลา ถ้าเฮาทำใจ๋หื้อสงบ โลกธรรมมากระทบ เฮาก็บ่หวั่นไหว อันนี้ขนาดว่าเป๋นปุถุชนนะ ศรัทธาญาติโยม อันนั้นเฮาช่วงขณะตี้เฮายังมีลมหายใจ๋อยู่ เฮายังแข็งแรงอยู่ ก็ขะใจ๋แสวงหามงคลสูงสุดหื้อกับตั๋วเอง สิ่งตี้เฮาจะต้องเยียะต้องทำ เฮาบ่ต้องไปเรียกร้องจากใผ เฮาบ่ต้องไปหวังเปิ้งจากวัตถุมงคลอันใดอะ เฮาจะต้องทำเอง มันบ่มีหยังดีไปกว่าก๋านทำความดีด้วยตั๋วเองเนี่ย ศรัทธาญาติโยมเนาะ อู้ไปก็เวลานัก เสี้ยงไป เสี้ยงไป ก็เอาไว้เต้าอี้ก่อนบ่เนาะ ป้อแม่ศรัทธาญาติโยมเนาะ เอาไว้เต้าอี้ก่อน บ่าเดี่ยวนี้ 4 โมงเกิ่งแล้ว อู้คนเดียวไปชั่วโมงเกิ่งอะ โอ้ อ้าว ก็เดี๋ยวจะข่าวงานเหียก่อน ข่าวงาน ประกาศงานตักบาตรเทโวเนาะ หลายตี้หลายแห่ง ตี้เมืองฝางก็มี ตี้วัดพระบาทอุดมน้ำบ่อซาววา เวลา 6 นาฬิกา วันตี้ 18 นะ ตักบาตรเทโว หลายตี้หลายแห่ง วัดฝายหิน มหาวิทยาลัยเจียงใหม่ วัดพระธาตุดอยสะเก็ด อำเภอดอยสะเก็ด วัดพระธาตุดอยน้อย อำเภอดอยหล่อ ตักบาตรเทโวโรหณะ แล้วก็ตี้ตังเหล่ายาว ปี้น้องศรัทธาบ้านดอยแดน ต๊องฝาย ท่งปู่แดง ตี้ดอยสะหลีเมืองเนาะ วันตี้ 18 ตุลา เวลา 6 นาฬิกา ตักบาตรเทโวโรหณะ ก็เจิญจวนศรัทธาญาติโยม ท่านสาธุชนทุกคนทุกท่านไปร่วมบุญกุศล ดอยหล่อเฮานี่มีสองตี้ วัดพระธาตุดอยน้อย แล้วก็ตี้วัดม่อนปู่อิน วัดม่อนปู่อิน ตำบลยางคราม นะ ก็เจิญจวนศรัทธาญาติโยมท่านสาธุชนทุกคนทุกท่าน ไปร่วมบุญร่วมกุศล กิ๋นตานทำบุญ ตักบาตรเทโวโรหณะ ต๋ามตี้ได้กล่าวไป เอาเต้าอี้ก่อนเนาะ อู้ธรรมะนักไป ศรัทธาจะเบื่อก้ายเสียก่อน ก็ใผจะโทรมา อู้จ๋าสนทนา แสดงผลก๋านฮับฟังก็ขอเจริญปอนได้นะ 099 8366 322 099 8366 322 เอ้า จะอู้จะจ๋าก็เจริญปอน ถ้ามีใผ อาตมาก็จะลาพัก เพราะว่ามีธุระตี้จะต้องเยียะต้องทำ เหลือเวลานี่ก็เปิดเทปเก่าละไว้หื้อศรัทธาฟังเนาะ ญาติโยมตังหลายก็เอาเทปเก่าปี๋ก่อนนะ ถ้ามีศรัทธาโทรก็อู้ไปเรื่อยๆ เจริญพร ไหว้สาเจ้า แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า อ้าว บ้านไร่ศิลาทอง เจ้า แม่สมบูรณ์ เจ้า บ้านไร่ศิลาทองนั้น ท่านพระครู เปิ้นนั้นเอาบ่าหินมาแป๋งพระเจ้าได้งามนะ อ๋อ แม่น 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 เปิ้นมาแบบมาแป๋งเอาคนเดียวเปิ้นนะบ้านเนี่ย มีสั่งมาแป๋ง คนบ้านนี้ละเปิ้นแป๋งอะ ดีกะ ก็จื้อบ้านเปิ้นตึงว่านะ ศิลาทองนี่อะ เจ้า แต่ก่อนนะเปิ้นไปแป๋งตี้ไหน ดอยเต่า ไหนฮู้ปู้นะ อ๋อ ก่อนเปิ้นเป็น ดีกะ เปิ้นไปเนี่ย ตี้ดอยเต่า อนุโมทนาเน่อ เจ้า อยู่ดีมีสุข เจริญพร เจริญพร กราบไหว้สาเจ้าท่านพระครูเจ้า นี่แม่เรนูบ้านล้อมขวัญใจนะเจ้า แม่เรนูเนาะ เมินแล้วบ่ได้ยินเนาะ เจ้า ฟังตลอดเจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนเลยเจ้า 104 เจ้า 104 ฮะ ว่าท่านพระครูมีกฐินก่อเจ้า ยังบ่ว่าได้เตื้อเนาะ เจ้า โมทนา ไหว้สาเจ้า กฐินนี่มีกู้ตี้ เจริญพร สาธุเจ้า ท่านพระค ครู แม่ฟังอยู่เน่อ โทรจากตี้ไหน โทรจากบ้านห้วยฮี ตำบลต้นโทง อำเภอเมือง จังหวัดลำปางเจ้า ลำปาง บ้านหยังก่อ บ้านห้วยฮีเจ้า ห้วยงู ห้วยฮี อ๋อ ห้วยฮี ห้วยฮี อ๋อ เจ้า แม่มัน บ้านห้วยฮี เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี คลื่นอัน มจร กะ เจ้า มจร ลำปาง เจ้า ฟังตั้งแต่เจ๊ามาละเจ้า อนุโมทนา กู้ต๋นกู้องค์ ต้านพระครูเสียงเป๋นหวัดๆ ตั๋วเจ้า เป๋นแน่นอน เดี๋ยวป่วยหวัดตางวิทยุเนี่ย โอ้ เมาเน่อ เดี๋ยวเอาหวัดป่อยออกไป อนุโมทนา เจ้า สาธุ สาธุ เสียงมันเปลี่ยนบ่ได้ บ่ได้เป๋นหวัด บ่ได้ไอ บ่เมื่อยหยังเน่อ เสียงมันเปลี่ยนบ่ได้ ใจ๊เสียงหลายวัน เสียงก็เลยเพี้ยน 0998366322 เจริญพร ไหว้สาเจ้า อ้าว โทรจากตางใด แม่น้อยต้าโทกเจ้า อ๋อ แม่น้อยต้าโทก ลำปางนี่ เจ้า แน่นหนาเนาะ เดี๋ยวเนาะ โอ้ เจ้า เปิ้นติดต๋ามกั๋นแน่นหนา แต่ว่าธรรมะธัมโมแล้วเจ้า ฟังธรรมะตึงวันน่ะ ดีแล้ว ฟังไปตึงวันตึงวันเน่อ แม่น้อย เจ้า เจ้า อยู่ดีมีสุข แม่น้อยต้าโทก เจ้า แม่เป๋นก๋ำลังใจ๋นะต้านเน่อ แม่น้อย อยู่ต้าโทก ต้าโทกลำปาง 0998366322 อ้าว มีก็โทรมา เหลือเวลาแถม 20 นาที ใผจะอู้จะจ๋า รับสาย เจริญพร ไหว้สาต้านพระครู แม่ก็เป๋นโน่นแล้ว แม่ยังอยู่ได้บ่าเดี่ยวเนี่ย เออ เป๋นหยังอ่ะ ก็น่ากะ ตึกหมอกำก่อนมันบ่บอกแม่โดยตรง อ๋อ มันว่านึกว่าแม่มีลูก อันนี้มากอดแม่เนาะ หมอแม่ญิงนะ มากวดเลือดกวย แล้วว่า โอ้ เอ็นดูแม่ แม่เป๋นหยัง แม่เลือดใค่จ๋างน้อย หมอบอกหื้อแม่ต๋ามตรงเต๊อะว่าแม่เป๋นอันนั้นเนาะ ธาลัสซีเมียอย่างนั้นนะ แม่ฮับได้หมด เพราะว่าแม่บ่มีครอบครัว ลูกแม่ก็ไปเมื่อ 20 ปลายเนาะ แม่สู้มาตลอดอะ ก็บ่หันมันเป๋นหยังเฮ้ย เออ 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 นี่รับ เออ นะ ก็ เออ อยู่กับธรรมะเนี่ยกับแม่อะ แต่นะ แม่ว่า เออ เถิงเวลาแบบว่าละอ่อนคนเฒ่ามันไปหมดเนาะ ต้านพระครู โอ้ วันนี้มาโจคดี ต้านพระครูมาจัดรายก๋านเนี่ย เออ ดีแล้ว เสียงเป๋นหวัดเนาะ เออ เออ อัน มันเป๋นหวัดนี่ ภูมิแพ้นี่ ถ้ามันเถิงเวลาแม่ก็เป๋นเหมือนกั๋น มันเปลี่ยนฤดู เวลาไปก็ไป เออ มันเปลี่ยนฤดูเนาะ มันไปก็ต้องไปเนาะ ต้านพระครูเนาะ เออ เจ้า กราบไหว้สานะเจ้า เออ เจ้า บ้านหยังก่อเนี่ย สันทรายกะ อ๋อ บ้าน เออ 0998366322 อ้าว มีก็เข้ามาแถม ใผจะอู้จะจ๋าก็ขอเจริญพร เหลือเวลาแถมน้อย เดี๋ยวเอาเทปสำรองไว้นี่ก่อน เพราะว่ามันธุระก็มีได้ ศรัทธาญาติโยมมัน ช่วงนี้มันตึงเยียะจัดรายก๋านนะ บ่ค่อยสม่ำเสมอ บ่ค่อยเต็มตี้เต้าใด อ้าว เดี๋ยวลองเอาเทปเก่า เทปเก่าเมื่อเดือนตุลา ตุลาปี๋ 61 วันตี้ 16 เดือนตุลาเน่อ จะเอามาเปิดหื้อฟังผ่ออู้หยังพ่องบ่ฮู้ วันตี้ 16 ตุลา อ้าว ฮับก่อน เจริญพร ไหว้ ว้สาเจ้าต้านพระครู แม่บ่ขี้ถ้าโป บ้านจูดหลวงต้นยางงามเน่อ ตี้ต้านพระครูมาวันนั้นน่ะ บ้านจูดเนาะ เจ้า อนุโมทนาเน่อ เจ้า โมทนาบุญตวย เจ้า อยู่ดีมีสุข ดีมีสุข เจ้า เจ้า สบายบุญสุขอกสุขใจ๋เน่อ สาธุ ต้านพระครู เอาลาไปก่อนเน่อ เจ้า เจ้า เอาลาไปก่อน ญาติโยม ฟังธรรมะต่อเน่อ แต่เป๋นเทปนะ เวลาบอกเบอร์โทรก็บ่โทรละ จัดสดก็คือจบเต้าอี้ แต่ต๊ายรายก๋านต่อจากนี้ก็จะเป๋นเทป เพราะอาตมาจะมีธุระไปงานอยู่เนาะ อ้าว อายุ วัณโณ สุขัง พลัง พุธหน้านี่ก็ตรง